보급 기지에 적의 출현이 감지되었습니다. 이런 남의 물건을 탐내면 안 되지. 알겠다. 바로 출발하겠다. 재장전 어머라. 재장전한다. 탄약 장전. 재장전 어머라. 재장전한다. 재장전 어머라. 일어나라고 친구. 덕분에 살았어. 재장전한다. 장비 진입한다. 대장비 확인해. 남아있는 보급품들을 싹 다 챙겨가자고. 보급품은 회수했다. 또 뭘 하면 되지? 아직 숨겨진 보급품들이 더 있어요. 모두 찾아내야 합니다. 알았다. 이거 찾아도 끝이 없구만. 완료. 대장전 어머라. 잠깐. 여기 근처로 뭔가가 보이는 것 같은데. 파이프를 다 파괴해봐. 이런 곳에 보급품을 숨겨두었었군. 미크로큰 녀석들. 놈들의 숲에는 보급품을 찾았다. 우리가 가져가기엔 사이즈가 상당하니 알아서 찾아가라고. 네, 알겠습니다. 서둘러 지원 부대를 보내겠습니다. 분대장님, 아군 캠프로부터 긴급 무전이 왔습니다. 보급품을 숨긴 특정 윅브로크가 있다고 합니다. 놈들을 찾아내고 남은 보급품도 회수해주세요. 재장전. 재장전한다. 자기 공명기를 설치한다. 타이어 박스를 설치한다. 대장전 어머라. 재장전 어머라. 재장전한다. 탄약 장전. 재장전한다.
완료. 놈들이 쫓아오지 못하게 입구를 막아. 이것도 뭐야? 조심해. 쉘퍼다. 재장전한다. 재장전한다. 맨들긴 놈들. 시간이 없다. 대충 무시하고 달려. 재장전한다. 재장전한다. 스피터다. 지나가려면 놈을 처리하는 수밖에 없어. 삼층이들은 무시해. 모두 달려. 어서 차단문을 열어. 이봐, 이쪽이다.